మనోరంజని న్యూస్ ప్రతినిత్యం ప్రజల పక్షం. నిర్మల్ జిల్లా కుంటాల మండలంలోని లింబాపి గ్రామ పంచాయతీలో సర్పంచ్ ఎన్నికలు ఉత్కంఠభరితంగా ముగిశాయి. ఈ ఎన్నికల్లో అభ్యర్థి ఆదుముల్ల సుహాసిని భారీ మెజారిటీతో ఘన విజయం సాధించారు. మొత్తం 680 ఓట్ల మెజారిటీతో ప్రత్యర్థులపై స్పష్టమైన ఆధిక్యతను సాధించే లింబాపి గ్రామ పంచాయతీ సర్పంచ్గా ఆమె ఎన్నికయ్యారు. విజయం ఖరారైన వెంటనే గ్రామంలో సంబరాలు నెలకొనగా గ్రామస్తులు, మద్దతుదారులు ఆదుముల్ల సుహాసిని రవీంద్రరావు దంపతులకు శుభాకాంక్షలు తెలిపారు. గ్రామాభివృద్ధి, సంక్షేమమే లక్ష్యంగా ఎల్లవేళలా ప్రజలకు అందుబాటులో ఉంటూ పనిచేస్తానని నూతనంగా ఎన్నికైన సర్పంచ్ ఆదుముల్ల సుహాసిని సందర్భంగా తెలిపారు. లింబాబి గ్రామంలో ఈ విజయం చారిత్రాత్మకంగా నిలిచిందని స్థానికులు పేర్కొన్నారు.